ఈ ప్యారెట్ చూడండి, కొబ్బరి బోండాన్ని ఎలా పగలగొట్టి నీరు తాగుతోందో. ఇప్పుడు ఇక్కడ మనం చూస్తున్నది మకావ్ ప్యారెట్. నేను ఒకసారి వీడియోలో ప్యారెట్స్ గురించి చెప్తూ మకావ్ ప్యారెట్స్ గురించి అవి ఎంత తెలివిగలవో కూడా చెప్పాను. గటగట కొబ్బరి నీరు తాగుతున్న శబ్దం చూడండి ఎంత బాగా వినపడుతున్నదో. చూడటానికి ఎంతో ముచ్చటగా బాగుంది కదా. కొబ్బరి నీళ్ళన్నీ తృప్తిగా తాగేసి బోండాం కాస్త కింద పడేసి చెట్టు నుంచి చటుక్కున హాయిగా ఎగిరింది మకావ్ రామచిలుక.